데뷔전을 잘 못한 것 같아서 팬들한테 죄송스럽고 이번 계기로 좀 더 발전하는 선수가 되기도록 하겠습니다. 10점 만점에 1점도 안 주고 싶습니다. 오늘 제 실력에 비해서 좀 많이 못 보여드린 것 같아서 데뷔전이라서 긴장도 되고 그랬는데 앞으로 좀 더 좋은 모습을 보여드리도록 하겠습니다. 데뷔전이었는데 이렇게 많은 비 오는데도 이렇게 많은 팬들이 찾아와주셔서 감사드리고 비록 오늘 제가 잘 못했지만 다음 경기에 더 잘 준비해서 출전을 잘할 수 있도록 많은 부탁드립니다. 감사합니다.